ูแปรบังกรมจิขยมขยมมาจ้าส้มกลับถอยบังกรมแปรกระนาจิอมาจ้าชีวิตเหลือตะบงแปรบาทสำนักแปรบรมนีตแปรมหากษัตริย์ในแปรดิจินาจักรกัมพูชีนั่งสำนักแปรมหากษัตริย์แปรวรริกมิดาจิตขมายจิตตีกรุบสกระดอกปงปูบอมพอดตรวจเทสในกระจนแต่งขนมหนังกลายประเทศได้กำปองตามดานเทศนากับสายระบบตรวจจิตกรรมปจีจิตตีกรมนังกิตติเมตรัยชีพบรรทัดตอนนี้ตัวแปรบังกรมจิตขยมขยมมาจ้าสมกระทบบังกรมสตาร์ยิงโต้หนังตุสนาปอดมีนประริศกรรมพีบสำดัดแปรมหักสตรัยแปรประริศมีดาจิตขมายขนมตัดตะเพียบด้วยต่อเตยขนมออกกะได้สำหรับเปรียมหักสตรีเปรียบุระอริมิดาจิตขมายขนมสีไรเพียบสิกไดคลายถนนนังโซเปียมิกุลจิตติสกระดกปงขปูบอมพอดเปรียงสับเปรียชรตัยปราบปริจิตินโลกิมเตียวบันเดสปิจ้าพึ่งสกุลนะรัฐมนตรีกระทรวงปปทหนึ่งบัจจิตศิลปะนังมนตรีจุ่มเนียงยุโรปกระทรวงโจกรับทวายบังกลมกอลทวายเปรียโปในประเทศไงตีปรำใบไขมิถุนาชนำปีปอนมาไฟใบมดนังปราบปริจิตินในประเทศสวรรคาโดวิเศษวิสานิเปรียงบันสับเปรียชรตัยปราบปริจิตินโลกิมเตียวบันเดสปิจ้าพึ่งสกุลนะรัฐมนตรีกระทรวงปปทหนึ่งบัจจิตศิลปะนังมนตรีจุ่มเนียงยุโรปกระทรวงอันเชิญโจกราบถวายบังคมนังถวายเครื่องสักการะโบชีถวายเปรียบรมรบព្រះករណាព្រះមហាវីរក្សត្រព្រះវររិទ្ធបិតាជាតិខ្មែរព្រះបរមរតនកោដ្ឋជាតិទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតគង់នៅខាងមុខឈៀងអេសាននៃព្រះរាជដំណាក់គុណធម៌បុប្ផាក្នុងព្រះបរមរាជវាំងការថ្វាយនៅគ្រឿងសក្ការៈបូជាគោរពចំពោះព្រះបរមរូបព្រះវិញ្ញាណក្ខន្ធព្រះករណាព្រះវររិទ្ធបិតាជាតិខ្មែរព្រះបរមរតនកោដ្ឋជាតិទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតនៅក្នុងឱកាសនេះគឺជាការសម្ដែងនៅសេចក្តីចងចាំជានិច្ចគ្មានថ្ងៃបំភ្លេចបានថ្វាយចំពោះព្រះមហាករណាធិគុណដ៏ធំធេងមិនអាចកាត់ថ្លៃបានរបស់ព្រះករណាព្រះវររិទ្ធបិតាជាតិខ្មែរព្រះបរមរតនកោដ្ឋព្រះអង្គបានបំពេញព្រះរាជបេសកកម្មបម្រើប្រទេសជាតិមាតុភូមិនិងប្រជារាស្ត្រកម្ពុជាទទួលបាននូវឯករាជ្យបូរណភាពទឹកដីប្រកបដោយសេចក្តីសុខសន្តិភាពត្រជាក់ត្រជុំនិងមានការរីកចម្រើនរុងរឿងលើគ្រប់វិស័យតាំងពីក្នុងសម័យសង្គមរាស្ត្រនិយមរហូតដល់ពេលបច្ចុប្បន្នបន្ទាប់មកសម្តេចព្រះមហាក្សត្រីព្រះវររាជមេដាជាតិខ្មែរជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតព្រះអង្គសព្វព្រះជ្រតីប្រោសព្រះជាទានលោកជំទាវបណ្ឌិតសពិចាភឿងសកុណារដ្ឋមន្ត្រីក្រសួងវប្បធម៌និងវិចិត្រសិល្បៈនិងមន្ត្រីជំនាញរបស់ក្រសួងចូលក្រាបថ្វាយបង្គំផ្ទាល់នៅព្រះរាជដំណាក់គុណធម៌បុប្ផាក្នុងព្រះបរមរាជវាំងវេលាម៉ោង 10:30 នាទីព្រឹកថ្ងៃទី8ខែមិថុនាឆ្នាំ2023សម្តេចរាជបុត្រីព្រះអនុជនរោត្តមអរុណរស្មីឧត្តមប្រឹក្សាផ្ទាល់ព្រះមហាក្សត្របានដង្ហែថ្វាយក្នុងព្រះរាជសវនកាដ៏វិសេសវិសាលនេះផងដែរក្នុងឱកាសដ៏ប្រសើរនោះលោកជំទាវបណ្ឌិតសុភីចារដ្ឋមន្ត្រីក្រសួងវប្បធម៌និងវិចិត្រសិល្បៈនិងមន្ត្រីជំនាញរបស់ក្រសួងបានថ្វាយកន្ត្រកផ្កាដ៏ស្រស់ស្អាតបង្ហាញពីមនោសញ្ចេតនាស្វាមីភក្តិប្រកបដោយការគោរពសក្ការៈដ៏ខ្ពង់ខ្ពស់និងជានិមិត្តរូបនៃសិរីសួស្តីជ័យមង្គលព្រះបរមសុខព្រះជន្មវស្សាយិនយូថ្វាយសម្តេចព្រះមហាក្សត្រីព្រះវររាជមេដាជាតិខ្មែរជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតសម្តេចព្រះមហាក្សត្រីព្រះវររាជមេដាជាតិខ្មែរជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតព្រះអង្គសព្វព្រះជ្រតីប្រោសព្រះរាជទានវត្ថុអនុស្សាវរីយ៍ប្រកបដោយតម្លៃខ្ពង់ខ្ពស់ជូនលោកជំទាវបណ្ឌិតសុភីចារដ្ឋមន្ត្រីក្រសួងវប្បធម៌និងវិចិត្រសិល្បៈទទួលបានកាក់មាសស្ដីអំពីព្រះរាជសកម្មភាពព្រះករណាព្រះមហាវីរក្សត្រព្រះវររាជមេដាជាតិខ្មែរនិងសម្តេចព្រះមហាក្សត្រីព្រះវររាជមេដាជាតិខ្មែរប្រោះព្រំព្រះសកុនវរីព្រះពុទ្ធមន្តថ្វាយព្រះករណាជាអម្ចាស់ជីវិតលើត្បូងក្នុងព្រះរាជពិធីបុណ្យយាងក្រុងព្រះបរមសិរីរាជសម្បត្តិដែលជាមហាព្រឹត្តិការណ៍ដ៏ឧត្តមជាប្រវត្តិសាស្ត្រជាតិកាលពីចុងខែតុលាឆ្នាំ2004កន្លងទៅនោះសុភៅស្ដីអំពីព្រះរាជពិធីបុណ្យខួប100ព្រះវស្សានៃការប្រសូតនិងព្រះរាជពិធីគោរពវិញ្ញាណក្ខន្ធខួប10ព្រះវស្សានៃការយាងចូលព្រះទីវង្គតនៃព្រះករណាព្រះបាទសម្តេចព្រះនរោត្តមសីហនុព្រះមហាវីរក្សត្រព្រះវររាជបិតាឯករាជ្យបូរណភាពទឹកដីនិងឯកភាពជាតិខ្មែរព្រះបរមរតនកោដ្ឋជាទីគោរពសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតនិងព្រះរាជសង្ហាស្ដីពីខួបប្រសូតនៃព្រះវររាជបិតាជាតិខ្មែរគម្រប់ព្រះជន្ម100ព្រះវស្សានិងខួបសោយព្រះទីវង្គតគម្រប់10ព្រះវស្សាសិភៅស្ដីអំពីគំនូព្រះបរមឆាយាល័ក្ខព្រះករណាព្រះមហាវីរក្សត្រព្រះវររាជបិតាជាតិខ្មែរព្រះបរមរតនកោដ្ឋជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតនៅតាមទីវត្តអារាមនានាក្នុងព្រះរាជាណាចក្រកម្ពុជា
นังสืบเพลเวียบุ้นแสดงอัมพีประเด็จกรรมพิบสังคมกิจมนุษย์ท้อนังประเด็จสมติพอดอดงดอมกรุปในเจียประเด็จอำนาจดอทลายทลาระบบสำนักประเด็จมหาสตรีประเด็จบุรีเด็กมีดาจิตขมายเราประเด็จจิตเตียนดอลประจีดิกัมพูชีในตามบรรดาไข่ตูเตียงโปรตีขนงชนำปีปวามาภัยดอลชนำปีปวามาภัยปีจีมุขเนนิสสำนักเป็นมหาสตรีเปรียบบุรุษเด็กมีดาจิตขมายเปรียงซอบเปรียชรตัยเปรียบปริจิตเตียนวัฒนุสาวรีประกอบดาวดำไหลขปงขปูจมพัวมนตรีจมเนียงยรบกระสุนปะปะท้อหนึ่งวิจิตศิลปะจำนวนบุญเนี่ยดาวขนงมันเนี่ยมันเนี่ยตะตุลบานสืบเพลสได้อัมพีประเด็จพิธีบอลคูบมือโดยประวัติศาสตร์ในการประสบนังประเด็จพิธีกรุปยินคันคูบดาวประวัติศาสตร์ในการยิงโจประตีบังกุฎในประกาศนาประบาดสำนักเปรียบนรดำเซฮานุเปรียมหาวิทยาศาสตร์เปรียบุรุษเด็กใบดาไอกระดิบบุรณะพิบตึกใดหนึ่งไอกระพิบจิตขมายเปรียบารมรัตนเก่าจิตที่กรุบสกัดดอกปุ่งขปูบัมพอดหนึ่งเปรียดสังหาสดายปีคู่ประโซดในเปรียบุรุษเด็กใบดาจิตขมายกลุ่มรูปประจุนมือโดยประวัติศาสตร์หนึ่งคู่ซอยประตีบังกุดกลุ่มรูปดอกประวัติศาสตร์สุภาพสดายอัมพีกลุ่มนู้เปรียบารมชายเละเปรียกระนาเปรียมหาวิทยาศาสตร์เปรียบุรุษเด็กใบดาจิตขมายเปรียบรมรัตนเก่าจิตติสกระดกปงขปูบำพอดในตามตีวัดอารามนินีในขนมประดิจินจักรกัมพูชีนังสุเพลเวบุญสดายอัมพีประดิจกรรมอภิษสังคมกิจมนุษย์ท้อนังประดิจสมติพอลดอดงอดอมกรุปในเจียประดิจอำนาจดอทลายทลาระบบสำนักเปรียมหาสตรีเปรียบุรุษริจมีดาจิตขมายเปราะประดิจเตียนดอลประจีริกัมพูชีในตามบรรดาไข่ตูเตียงโปรตีในขนมชนำปีป้อนมาภัยดอชนำปีป้อนมาภัยปีลูกจิมเตียวบันดัตสภิจารัฐมนตรีกระทรวงปปทนึงวิจิตศิลปะมีสิกเดดมเพิบไตรอดอยอัดอปมาสมทลายอำนาจประดิจกุลดอยจิเดจิเดบัมพัดจำปุ๊บประดิจเตียนเนื้อประดิจสภานากาดอยทลายทลานีลูกจิมเตียวบันดัตสภิจาบันทวายเนื้อสิกเดย์กรุบนักระลึกตูสะสูอัมพีประดิจสกภิบนังสมทวายประสบสาธุกาโปดอบบวมหาประสาทวายองสมดัตเปรียมหาสตรีเปรียบุรุษอดีตเมดาจิตขมายจิตติสกระดอกปุ่งขปูบัมพัดสมประองบานประกอบแต่นังประบรมศพกรุปรกามินประริกสกมาลพิบดลอบอริโบประกายปุลมอมุนนังมินประจุนยืนยูเจียงรอยประวัติศาสตร์ดำใบประองบานกงประทับในจิมลบดอตรเจตรจุ้มจำรองจำรานดอจิตนังกงใจใจตูตระบักประองจีริงระหดต่อเติร์ลจิมเตียวบันดัตสภิจาบานทลายอำนาจประดิจกุลดอจิริจิลบำพัดทวายประมหากรณาติกุลดอทงุนบำพัดระบักสำดักประมหาสตรีเปรียบุรุษอดีตมีดาจิตขมายได้เปรียงมีนประดิษฐ์ชาติตกดักดอกปงขปูจินิจจำปูกายจำรานกรุปในกรุปวิสัยระบบสังคมจิตจีบิเซการเลือกกำปูวิสัยศิลปะโบราณจิตและเข้าสบายทมอมีนเพียบกงวงระหดักกลจากขมายจำนวนกลอยขนมอกาดอวิเศษวิสานิสสำหรับเปรียมหาสตรีเปรียบุรุษอดีตมีดาจิตขมายเปรียงมีนประดิษฐ์สวรรค์ในข่าวสารโดยสมสมะอ้อปีดวงประดิษฐ์ชาติจำปุ๊บลูกจิมเตียวบันเดตสภิจ้าเพิ่มเตียงธนัดดักน้อมนังมนตรีดิจการกระทรวงปปทนังวิจิตศิลปะได้บันคัดคำเปล่งปลายยกอ้อปีกำลังกายจัดทั่วไอกรุปในระบบกระทรวงปปทนังวิจิตศิลปะมีการดิจมรันจีบันโตบันโตสำหรับทั่วไอวิสัยปปทได้จิตดวงประเลงระบบประจิตจิตขมายมีการดิจมรันจีพยุพิบสำนักเปรียมหาสตรีเปรียบุรุษเด็กมีดาจิตขมายจิตติสกระดกปงขปูบำพัดเปรียงสอบประเดชรตัยประปริจิตินในการสำนักสำนักผ่องไหนอัมพีประดิษกรรมอภิบบำราจิตดอดงดอมระบบเปรียงขนมเปสอบไงได้บานกรุบดังไฮตามเปรียดิกุมรูวิรภิบดอทลายทลาระบบเปรียกระนาเปรียบุรุษเด็กใบดาวปะทอจิตสำนักเอสำนักตาสำนักตาตูดขนมประดิจิกเลิกดำกลางวิสัยวัปปะท้อศาสนาวิสัยมนุษย์ท้อสภาพิบาลอบรมกสิกรรมนังวิสัยสำคัญสำคัญดอตเตียดดำใบเพียบจำรานรุงเรื่องขนมสังกุมกัมพูชีตรวจเทสนิกชนชิตติกรบป้อนมีนประดิษกาพีบสำนักประมหักสตรีประยะวรริกมิดาจิตขมายได้สตัดยิงโต๊ดนังตือสนานในปีนี้จับใต้ปันแหน่ตัวประบังกลมจิตขยมขยมมาจ้าสมกลับทวายบังกลมลีนังจุมรีบลี